觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。苗栗縣壢西坪休閒農業區舉辦第六屆農村體感藝術季，就用大地幻想來做主題。這隻藝術季當中有一兜在地當有特色个藝術家，有兜對高中先生退下來過後換跑道，乜有人本旦做怪手司機，還有用回收物來創作个鐵雕藝術家這兜。打幫這場藝術季活動，打開大家對藝術个無限想像同潛力。鬧熱个藝術季晚宴活動當中，桌頂項當靚个擺盤同特色美食，參加个民眾都當成熟。詳細看下活動當中有一個當特別个餐桌，頂高係放了當多色當打眼个澎湃料理，毋過這兜菜係做得看，做毋得食。 看到說它還可以做一個類似餐桌，做一個很多層次的一個佈置，是很神奇的事情。所以想不到多肉植物也是這麼好玩的。 我第一次看過有火鍋，它變成是一個火鍋，但是它就變成那個，其實我就說藝術其實可以帶到生活當中，對，就是創意是這樣子做。 這個桌子是 長的， 長的嘛，哈。 對。 那 所以那個鍋可能就要想一想看它要怎麼擺， 對，一般來講， 或者是它旁邊要有一些更小一點的碗。 這兜料理做盡係經過多肉植物組成个藝術品，乜係在地藝術家徐家俊个用心創作。2025年，苗栗縣壢西坪休閒農業區辦第六屆農村體感藝術季，主題係大地餐桌。平常時種在盆仔肚項个這兜多肉植物，愛仰仔表現出餐桌同食物之間个樣貌呢？一開始，徐家俊係試著當困難。 創意是盡難个東西啦，吼。啊，較愛呈現个大地餐桌个名詞，有帶大家開會去个，有小可討論一下。啊，佢較有剛才講，可以仰仔先呈現一些，𠊎就先做一些講，𠊎想啊，做一般客家菜就當多較簡單个一個青菜啦、炒炒个啦，也一息仔湯啦，吼。 有飯、有菜、有火鍋，還有果子，青色、黃色、紅色、白色个多肉植物，搭配等無共樣个盤仔還有碗這兜，表現出中式、西式這兜多元化个料理。 乜有一息仔係西式个佢个呢擺盤，其實乜當簡單，毋係當難。啊，可是佢吸引个係用个呢麼个眼睛去看佢菜色，有好食，毋使多，一息仔，其實大家乜當歡喜。 這擺个作品呈現，藝術家徐家俊希望對平面升級做較立體个創作，像係這片火鍋料理，乜花了一段時間同創意，盡尾尋著了做得用黏質个泥來表現出立體个感覺。 哦，恁仔黏黏个土吼，泥，哦啊，你看可以塑形，來將花慢慢个種上去，毋會跌下來。以前个花種一定係平面个，嘿，這下有恁仔東西之後，𠊎可以變成立體。 像魔法樣仔个手藝同創意，分各種類个多肉植物，因著無共樣个生長，也係開花个樣貌，展現出無共樣个生命力。徐家俊過去係一個先生，對一開始學校个特色課程，安排帶等學生仔認識多肉植物開始，在校園肚項打造得細細个花園過後，無想著嗄因著恁樣，就迷倒在多肉植物个世界肚項。 𠊎乜想講帶一些無共樣个一個學習个東西分佢。啊，堵著𠊎就看著𠊎朋友，佢有恁仔植物，佢个葉仔跌到地泥下，就會生到另外一頭，啊，𠊎感覺當有意思，𠊎就帶學生仔恁仔來尞，來搞，來種。啊，無想著種了兩三年，佢學生仔畢業，啊，𠊎自家種出當特別个興趣，對啊，就緊搞緊多，就搞到這下恁多。 對一開始个教學課程，定定仔成為人生个第二個職業，係因著多肉植物个生命力同美感特別相近。畢業後全心研究，起个一間溫室，毋過無想像个恁簡單，嗄堵著了連連續續个困難。 較少有經驗就會，種死个，正來認真看做麼死忒正研究佢。啊，故所恁仔死一頭研究一頭，死一頭研究一頭，到後背係變成說做個國語講个久病成良醫。冬天的時候，這時候可以澆；正夏天正熱的時候，這時候不能澆。所以我們就檢查，好，這樣子滴水了，啊，就是代表這是澆透了。 對種照顧開始，藝術家徐家俊發現到當多植物个種類當多元，無論係色還係四季个變化，其實都做得發展出無共樣个美感。 多肉植物佢當多个色彩，係啊，佢在熱天過寒天，佢个呈現个色又無共樣，係，有時當紅，有時當黃，啊，有時又變青。 我把土都整理好之後，我要播種土都OK之後呢，我就這樣子手捏一滴，一小把，均勻的撒上去。如果不小心整坨在一起的時候，我會拿細的夾子把它夾開。 在園仔肚項，有會幾千種个當用植物，徐家俊無因為恁樣就滿足了，佢甚至開始自家養貓。 也就係因為吼，搞植物搞到後背去个吼，𠊎自家有一個想法，就愛育種。𠊎嘛希望可以做出新个東西，摎大家無共樣个。𠊎就會想講，看有機會做出一息無共樣个，嘛可以分人講，其實嘛可以做出一息自己創造个東西啊。 有一擺機會打開了徐家俊藝術這條路，第一屆藝術季策展人余登全先生个帶領下，徐家俊就想到愛同當用植物轉做創作素材。第一件大型裝置藝術品係仙人掌溫室。 仙人掌个該恁仔溫室，其實佢就對等，𠊎就拿一條仙人掌分佢看，佢就看等該來拗來做，盡後去工廠切該恁仔鐵，切到當靚，啊嘛做到當大，可能五六儕人在底背，可能10儕就可以當大，啊底背做嘛做到一束一束細个，係，𠊎就共當多種類个仙人掌放落去做展覽，係，差毋多放了兩三隻月恁仔。 有了第一擺个合作經驗，2025年農村體感藝術季又有了新个考驗。 今年，比如講，今年又有藝術季啊，看可以仰仔，𠊎講好啊，其實佢嘛分𠊎難題啊，看前兩日剛剛講愛做个大地餐桌藝術料理啊，啊𠊎就想，愛仰仔配合啊，愛仰仔共多肉植物嘛變成像菜恁仔吼。其實有時候這上面的造型可以隨著我們擺，我們不一定要做滿，因為現在不一定滿才好看。 除忒參加創作，徐家俊乜係藝術季工作坊个課程先生，帶等學員共下同當用植物做出一品一品个特色料理。 故所吼，𠊎這下可能會想到較少體驗東西，毋會像以前恁簡單。可能開始𠊎會先做一些，比如說，係𠊎講，𠊎有看到一個恁仔像茶壺，佢茶壺恁仔倒落去个水恁仔流，佢流下去个流个水就係多肉植物。 其實待會，我們有一個高低層次的話，你花種下去，還有一個高低層次的不一樣的感覺，所以這可以隨意的讓你拼湊。 這兜學員在創作當中認識當用植物係仰仔種，還有仰仔生長，乜感受到當用植物同藝術相連个所在。 以前就很單純，就說那個多肉植物就是單純就放著一個東西，然後它就會長很多嘛。然後這次經過那個徐老師講解以後，它還可以做成一個那個立體的藝術品，是，算是還比較跟以前的想法會比較不一樣。 我們可以把它變成立起來，我覺得就很特別，因為我們家裡面也是有這樣的東西，然後可以盤子，然後放上去，然後把它變立體式的。我覺得這是一個真實的創意啊，藝術本來就是創意，但是它是放在生活當中去讓大家發揮的，我覺得非常好。 這係水雞怪啊，哦，這今年好名做榮耀之環，慶祝咱臘蒔坪堵著榮獲了金牌農村，那個時代記錄。 2025年藝術季結合舊年得到金牌農村个主題，特別邀請在地藝術家霍正陽，為垃圾坪打造無共樣个入口意象。詳細看啊，所有个材料都係對各種各樣人無愛用著个鐵件、回收物這兜東西來个。 比如這怪獸个履帶，哦，這是怪獸个飛盤啊，哦，這當壞忒个啦，壞忒𠊎就拿來做創作了。 毋過，可能想毋著，霍正陽真正个身份係怪獸家師。過去有閒个時節，就當中意在屋下同工作間下拆下來个建築物材料、零件這兜，做出細型个創作、花器、看靚个東西這兜。佢講自家係異想之怪獸，別人看起來係廢棄物个東西，在佢个手項就像變形金剛樣仔，做出當多个東西。 平常時啊，𠊎都變鬼變怪人啊，吼，所以講吼，做事个現場啊，當多奇奇怪怪个東西吼，會被打爽啊，啊，𠊎想自家有恁仔興趣，做自家閒閒个時候，𠊎就會買一些啦藝術創作吼，蠻有興趣个。 對門口个細型創意，看靚个東西，到入到屋下當中，都看得著這怪獸家師當特別个眼光還過創意。 其實這些木頭在工地只有一個結果，就是放火燒。但是它有特別的形，所以我想可以弄出我個人獨特的裝置藝術這樣。 5年前，霍正陽有一擺機會，到該銅雕藝術家余登群先生屋下，𢯭手做怪獸个工廠。余先生看著佢个藝術潛力，故所鼓勵佢試等來做創作。 𠊎在底肚做怪獸工廠啊，恁仔啦。 然後呢？ 啊，問題一入門就看著佢大門，正經搶眼啊！像𠊎，𠊎認為𠊎小可努力一下，𠊎應當做會出來啊。其實哦，一切哦，講到膨風開始啊，哦，有想法無做法啦。 那他覺得說啊，他是做這個黑手的，做粗工的，跟這個藝術差很遠。那其實他在他的基因裡面，應該也是有創造這個藝術的這個天分，只是說可能因為某些工作被埋沒了。一些比較底下可能有一些比較抽象的，好像是他在那個雲裡面跑出來，有一些是雲把它擋住了。哦，這樣，嘿，你不用是整隻都是出來的。 霍正陽个作品有當多个想像，成个異多人注意，乜成為了這恁多年來藝術祭定著會邀請个創作家。 啊，因為他平常的工作就可以讓他常常可以收集到各式各樣很特別的一些材料，哦，對，素材。那他之前就有做，其實那時候在我們山下的那個一進來的入口，他就有做一個大概高4米，然後長寬也是大概有4米到5米的一件很大型的作品。然後它是一個，我們那時候就把它叫成它是一個，就是很像麗溪坪的守護神、守護獸。 其實哦，一定會驚个啦，吼，一切吼，若做落去啊，都有機會啦。哦，無做，機會都無可能到个啦。哦，先做落去，讓老師來看，恁呢東西，拿出來展覽會落氣無？老師講，𠊎當肯定个做法。 2015年藝術祭，霍正陽試等用無共樣个回收廢棄物材料來做大型个作品，車仔个廢棄零組件乜成為了關鍵靈魂。逐個作品都經過了當多擺拆个又安，安个又拆个過程。 人吼，無一生講恁好命講，一下就成功个啦。啊，你平常時認為這東西哦，你敢做敢拆，恁呢正有機會啊。無做落去，閣毋盼得來拆忒啦，又歪看無拆，恁呢做毋出麼个好个作品。 人生進入到中年个階段，勇敢去試个怪獸藝術家大眾先生，無想到就恁呢對創作當中尋到了自家个新天地。 其實哦，𠊎從50歲進前，平凡無旦，問題這下若丟出去哦，𠊎感覺背後有光，真个。毋係說一進錢，人生就是做事吃飽睡吼，生活起居，這下問題咧，開始做點藝術吼，𠊎係希望吼，做出一點讓自家有一些經驗的東西。𠊎一年做無幾多件，問題一定愛讓大家有感覺。 月腳一上，除忒有霍振陽个《榮耀之環》作品以外，還看得著有一多當得人惜个動物看板，乜係社區當中另外一個新亮點。希望傳達出苗栗礫溪坪个豐富生態環境，也係藝術家詹志強同鐵雕藝術家潘守成先生共同个創作。 那個時候就是類似一個金牌農村的一個概念。那通常我們想到農村就會想到牛嘛，那可是，但是說實在的，我們的溪坪上面其實是沒有牛的，所以我還是除了牛之外，我要加一些比較屬於原生的那個動物進去啊，所以我就先加了一個我蠻常做的黑熊，然後還有大冠鹫，還有穿山甲，還有五色鳥，還有白鼻心這些動物。 詹志強係卓蘭人，自細因為親戚屋下係在花蓮，放尞个時節，輒輒會去到海脣尞，乜會看著異多个水打樵，故所佢就有過想愛做藝術創作个想法。 去花蓮最重要的事情，那跟我老婆去海邊，有時候會看到漂流木，然後我就會想說，怎麼樣去把這個漂流木做成一個作品，會吸引老婆注意這樣子。 詹志強自細就當中意觀察生態，行出戶外，佢就有會當多特別个想法，想愛去做。 我以前在帶小朋友的時候，我也會喜歡把小朋友往野外去做一些觀察，然後出去外面走走。所以剛好那個時候碰到那個文創的，手作文創的風潮，所以就會往那個方面去嘗試。 因為教書輒輒會同細人仔共下搞，詹志強接觸到異多个圖畫書，故所創作个風格就決定愛用當童趣个方式來表現，還結合了水打樵。在一擺旅遊經驗當中，佢意外發現到个，人生一樣做得有全新个方向。 那在北海道的時候，它每一個景點它都會有一些販賣一些當地的特產或者那個工藝品。它每一個地方都有一些木雕小物，比如說貓頭鷹啊，或者說狐狸啊、熊啊。那日本人靠這個是可以生活，所以我當時回來就有想法，就是也許我可以把這個變成一個領域。 好恬恬仔有恁特別个想法，詹志強竟然當勇敢个，在佢48歲該年，對穩定个教職退休，這對異多人來講，正經係想就想毋到个做法。 我就是想說，我趁我年輕有體力的時候做自己想做的事，不要等到我可以領月退的，但是我還是，我就沒有力氣做一些自己的事，就是我不想，就是很平常的過一輩子。 詹志強个作品除忒係用生態泥為主，佢乜結合了人物圖騰這兜風格，甚至用色對一開始用背用圈个方式來上色，到底用無共樣个上色技巧同媒材，畫出無共樣个風格，為藝術節加添了無共樣个亮點。 那我是覺得說，我蠻幸運找到一個竅門，就是可以在這個裡面輕鬆自在的玩木頭，然後而且到現在為止，在這個領域這樣子，像我這樣子玩的還是很少。對，所以我覺得我找到一個玩木頭的藍海這樣子。 也是會聽在地的人講說，我們那個退休，有一個退休老師，他都在什麼市集上面擺攤，所以我們就去看了，然後看了他作品，也覺得很可愛，只不過太小，所以我們可能鼓勵他開始做放大的。 作品毋單淨愛做到還較大型，仰仔有一垤垤有設計，就考驗等藝術家个功力。 我的瓶頸就是我的作品一直都是這樣子單件單件，然後我覺得它在某一些情境，或者說它的量體是，或者說它的一些意義的深度上面是不夠的。對，所以就我會覺得需要做一些這種突破，或者說一些材質的運用或者構造的增加這樣子。 一場藝術節个活動，乜鼓勵到異多个一般人，定定仔成為了真正个藝術家。 我是覺得我們卓蘭人就是說，常常就是自己做自己的事情，自己過自己的生活，就是其實在這個土地上面臥虎藏龍，可是大家都做自己的事，慢慢就是有一些機緣，我們就組合在一起，然後就讓我們的卓蘭的有一些活動變得更多元、更有趣。 逐年个藝術節都係新个挑戰同技術升級，藝術家之間相互交流合作，毋單淨牽結在地居民个心，藝術个氣氛乜當自然仔，在生長个環境同土地項誕根下去。